우리 얼굴에 쌓이는 각질 필요없는 각질이 탈락하지 못하면 피부장벽이 약해 수분이 증발하고 영양분이 손실돼 피부가 건조해지고 화장이 들뜨게 됩니다 이제 각질 제거도 자극없이 촉촉하게 하세요 청정제주의 자연유래 성분으로 만든 천연필링 클렌저 멀티빈 클린앤케어 각질, 피지 제거, 모공 청소, 문항충 제거, 피부 보습을 한 번에 깨끗하고 건강한 피부로 돌아가기 위한 특별한 클렌징이 시작됩니다 제주 화산재의 미세한 파우더와 규조토의 강력한 흡착력으로 모공 속 깊은 곳까지 깨끗하게 딥 클렌징 제주 마요가 피부의 유수분 밸런스를 맞춰줘 피부 보습 장벽을 강화해 피부 건조를 예방합니다 10가지 피부 유해 성분, 인공적인 화학물질을 빼고 자연 성분만 담아 어린아이까지 안전하게 사용할 수 있는 멀티빈 클린앤케어 마른 손바닥에 멀티빈을 올려놓고 물을 적셔 쪼개주세요 양 손바닥을 이용해 쪼개진 멀티빈을 부드럽게 굴려 거품을 충분히 내주세요 거품을 피부에 마사지하듯 부드럽게 문질러주세요 깨끗하게 세척하면 보들보들 촉촉한 피부가 느껴지시나요? 이제 자연을 닮아 순하고 부드러운 멀티빈 클린앤케어 일주일에 서너 번 사용으로 몰라보게 매끄러운 피부를 만들어보세요 다음 영상에서 만나요